สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะตะจะติโย เมนะโต อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติ อุปาจารสมาธิง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติ อุปาจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา จรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต กะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง มะหะโต อัจฉิ อัจฉิ มิจจัง วะกัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิอากัง ปะปัสสัง อันตัง อันตะคุณัง อุตตะติยัง กะเตสะ เปนัง เสมัง อุโปโล อิตัง เสโต เมโต อัสสุ วะสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุงกันติ ตะวะติง สังกะรัง อะยัง อันตะภะโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุตตะตะโวติ อจิรัง วะตะยัง กะโย ปะทะวิง อธิเสสะติ สุนโต อเปตะวิญญาโณ นิรัตตัง วะ กะลิงกะลัง ป ปะฐะวิธาตุ อาโปธาตุ เตโจธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัสสะถา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณามะ อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน อุปาจิตวา นิรุสสันติ เตสัง วุปะสะโม สุโข นามะรูปัง อนิจจัง ตะยา เตตา นิจจัง วะตะ นิพพานัง นามะรูปัง ทุกขัง ตะยา เตตา สุขัง วะตะ นิพพานัง นามะรูปัง อนัตตา อะสาระกะเตนะ สารัง วะตะ นิพพานา นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง ปะระมัง สุขัง ต่อไปเจิญศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ตั้งอกตั้งใจ๋ไหว้บารมีเก้าจั๊นต่อไปเน่อ สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมล้อมระวังดี ศีลบารมีบังออกดาบ เมตตาบารมีปราบเปรตตังปืน ตานะบารมีหื้อเป๋นปืนตังต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียงสัจจา บารมีแวดระวังดี เป๋นไม้เต๊า ขันติบารมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะบารมีพระปราบ ปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตะเวที นางธรณีอัศจรรย์ เสมือนปันอยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นานองนานอกเป๋นเก๊าตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ตี้ดี แม่ธรณีออกมารีดไม้ผม อยู่ตี้ข้างธาตุจังไรขัดกะงา สับป๊นดินป๊นน้ำนาที ลงพระไปก็อับตับเต้า พญามารเอาอาปุนกั๋ว กราบยกมือตุนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจาง มาเสมอเหมือนบนเส้นหากก็จักบ่มากะได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณีผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน กันกาละเนิกกึ๊ดเถิงคุณพระปิดา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมารักษากำนาและก๋ำลังยังต๋นตั๋วเองข้าพเจ้า และศรัทธาต้านผู้ฟังจุคนคนในวันนี้ ยามนี้จิ่มแด่เตอ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหะ พุทโธ อะระหัง ธัมโม อะระหัง สังโฆ อะระหัง พุทโธ ปก ธัมมัง ปิ สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาปี้น้องศรัทธาญาติโยมนักศีลนักบุญ อาตมาภาพได้นำศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ จบไปแล้วศรัทธาญาติโยม ก๋านไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณนี่ ไหว้ปารมี 30 ทัศของครูบาเจ้าศรีวิชัยนี่ มันก็จะเป๋นมงคลกับตี้อยู่ตี้อาศัย ตี้หลับตี้นอน หากเปิดไว้ในตูบกาดก็ดี เปิดไว้ในรถเดินต้าเดินตางก็ดี เปิดไว้ในหอในเฮือนในวัดในวาก็ดี มันก็จะเป๋นมงคลกับตั๋วเฮาต้านตังหลาย เพราะจะได้ไล่เสนียดจังไรออกจากบ้านจากจองของเฮา มันเป๋นมงคลกับเฮาศรัทธาญาติโยม เสียงมงคลก็คือเสียงสวดก็ดี เสียงเตสน์ธรรมก็ดี อันนี้เป๋นเสียงมงคล เสียงตี้บ่เป๋นมงคลก็คือเสียงด่า ตื่นมาก็ได้ยินกำแจ้งกำด่า อันเนี้ยเสียงตี้บ่เป๋นมงคล คนเฮาทุกคนนั้นบ่ปรารถนากั๋นต้านตังหลาย มาแล้วศรัทธาญาติโยม วันนี้เป๋นวันตี้ 8 เดือนพฤศจิกายน พ.ศ. 2563 ตรงกับวันติ๊ด เดือนยี่เหนือแฮม 8 ค่ำ ต้านตังหลาย ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาเฮาต้านตังหลาย กาละเวลามันก็ล่วงเลยไปเรื่อยๆ ศรัทธาต้านตังหลาย เวลานารีนั้นมันบ่รอถ้าใผ แต่เฮาเกิดมานะต้านตังหลาย เวลามีเต้าเดียวกั๋น เดือนก็มี 30 กว่าวัน ถ้าลงด้วยยนต์ ถ้าลงด้วยคม มันก็มี 31 วัน ก็กุมภาพันธ์อาจจะมี 28 พ่อง 29 พ่อง แล้วแต่ปี๋ตี้เปิ้นจะผัดเปลี่ยนกั๋นไป มันบ่มีอะหยังตี้จะมาหื้อล้ำเรื่องกั๋นไป คืนวันเดือนคืนก็ 24 ชั่วโมงเหมือนกั๋น เนี่ยต้านตังหลาย ทำไมคนเฮานั้นศรัทธาญาติโยมจึงป่อยเวลาหื้อเลยไป โดยบ่ใจ้สาเหตุ อาตมาภาพขออนุโมทนากับศรัทธาญาติโยมตี้เกิดมาแล้ว ตี้บ่ป่อยเวลาหื้อมันล่วงเลยไป เวลาเนี่ยต้านตังหลาย ตะวาวันซืนเนี่ยก้า เดือนยี่เป๋ง บ่าเดี่ยวเดือนแฮมก็ได้เป๋นเดือนสาม ก็ได้เสี้ยงสิ้นปี๋ละศรัทธาญาติโยม เพราะฉะนั้นคนเฮาเนี่ยเกิดมาแล้วจะต้องเซาะหาสมบัติ สมบัติไว้ใจ๊ในจีวิตของเฮา สมบัติตี้อาตมาภาพจะได้อู้ได้จ๋าเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก อาจจะฮู้มาพ่องแล้ว สมบัตินี่แป๋ว่าเถิงความเถิงพร้อม สมบัตินี่นะ แป๋ว่าความเถิงพร้อม หมายเถิงความพร่ำพร้อมสมบูรณ์ สิ่งตี้อันหื้อเฮาน่ะสำเร็จความปรารถนา หรือผลสำเร็จ ตี้หื้อเกิดความสมปรารถนามีสามประก๋าน สมบัติสามเนี่ยต้านตังหลาย อย่างตะวาเนี่ยอาตมาภาพก็ได้ไปเตสน์ธรรม กัตถาปันเปิ้นเตสน์ธรรมมหาจาตุ 13 กัณฑ์ เวสสันดร ตี้วัดโขงขาว อาตมาภาพก็ไปเตสน์กัตถาปันต้านตังหลาย ก็อันเนี้ยต้านตังหลายก็ คนเฮาก็ต้องเซาะหาคนเดียว สมบัติเหล่านี้ตี้อาตมาภาพเนี่ย เฮาต้องเซาะหาคนเดียว บ่ใจ้นอนหลับวันค่ำวันค่ำ แล้วเฮามันจะไหลมา บ่ใจ้ต้านตังหลาย เพราะว่าสมบัติเนี่ยเฮาก็ต้องเซาะหา ต้านตังหลาย ถ้าเฮาบ่ เฮาเป๋นโรคพยาธิมาเบียดเฮา พยาธิมาเบียดเฮา เฮาก็ต้องหมั่นออกก๋ำลังก๋าย เหมือนกับเฮาจะต้องไปเซาะหาสมบัตินี่เหมือนกั๋น อย่างต้านตังหลายไปฟังธรรมะ ไปทำพระมหาจาตุเนี่ย ก็เซาะหาสมบัติ สมบัตินั่นคือความสบายใจ๋ เมื่อเฮามีจีวิตอยู่ จีวิตคนเฮาเนี่ยมันก็จะแตกต่างกั๋นไปต้านตังหลาย บางคนนั่นก็สบายเบื้องต้น แล้วก็ตุ๊กข์เบื้องป๋าย บางคนตุ๊กข์ในเบื้องต้น แล้วก็สบายในเบื้องป๋าย ป๋ายชีวิตมา 50 ขึ้นไปก็เริ่มสบายละ บางคนนี่ก็ตุ๊กข์ตลอดตั้งแต่เกิดมาเถิงปอดฮอดต๋าย ก็เพราะอะหยัง เพราะเฮาวางเฉยต่อเวลาตี้มันล่วงเลยไป สายน้ำมันบ่ไหลปิ๊กคืนนะ ต้านตังหลาย วันและเวลามันก็บ่ไหลปิ๊กคืน จะไปเอาแต่ว่ามาเป๋นวันนี้ก็ตึงบ่ได้ กำอู้กำจ๋าตี้เฮาอู้ไป ตี้เฮาทำไป มันก็ตึงบ่คืนมา นอกจากเงินจากทองตี้เฮาไปฮิมาเต้าอั้น แล้วเฮาไปฝากธนาคาร ถ้าเฮาบ่เอามาใจ๊นะ มันก็จะเป๋นดอกเป๋นอันนี้ขึ้นมา เหมือนกับบุญกุศล เหมือนกับจีวิตของคนเฮาเนี่ย ถ้าเฮาหมั่นขยันทำ ถ้าเฮาหมั่นขยันฮิ มันก็จะงอกจะเงยขึ้นมา ถ้าเฮาเมานอนอยู่อะ เฮาบ่ทำก๋านทำงาน ตี้ไหนมันจะไหลมา อ้อ ตี้ไหนบ่ไหลมาหรอก เพราะฉะนั้นทุกสิ่งทุกอย่างนั้น เฮาก็ต้องกึ๊ดเอาทำเอา ต้านตังหลาย อันนี้เป๋นต้นเป๋นตี้อาตมาภาพอู้เถิงว่า สมบัติทุกคนนั้นจะต้องเซาะหา สมบัติก็แปลว่าความเถิงพร้อม หมายเถิงความพร่ำพร้อมแห่งความสำเร็จในความสมความปรารถนา คือหรือว่าผลสำเร็จตี้เกิดความสมปรารถนามีสามประก๋าน นึ่งอะหยัง ต้านตังหลาย มนุษย์สมบัติ กับคนสมบัติอะ ถ้าอู้กำเมืองอะ แต่เป๋นภาษากลางเขาว่า มนุษย์สมบัติ สอง สวรรค์สมบัติ สาม นิพพานสมบัติ สามประก๋านเนี่ย ตี้อาตมาภาพจะได้ขยายใจ๋ความหื้อกับศรัทธาญาติโยมได้เอาไปกึ๊ดกั๋น วันนี้อยู่กั๋นเถิง 6 โมงเน่อต้านตังหลาย วันนี้เป๋นวันพระวันศีลนะ หลังจากจบรายก๋านปุ๊บ เรียบร้อย ฉันน้ำอุ่น ฉันข้าวต้มเรียบร้อย อาตมาภาพก็เดินต้าเดินตางไปอำเภอแม่แจ่ม วัดบุพาราม ไปงานประชุมเพลิงศพของท่านอาจารย์อุดร ตี้เปิ้นเป๋นประธานวิทยุคลื่นสีขาวเฮาสายแม่แจ่ม ปี้น้องแม่แจ่ม อาตมาภาพก็ไปนะ มนุษย์สมบัติต้านตังหลาย มนุษย์สมบัติ สมบัติในเมือง ในมนุษย์ มนุษย์ก็คือคนเฮาเนี่ย หมายเถิงความพร่ำพร้อมสมบูรณ์ในฐานะของมนุษย์คนเฮา เช่น สมบูรณ์ด้วยปัจจัยสี่ มีอะหยัง นึ่ง ทรัพย์ ก็คือมีเงินมีทอง สอง มียศ มีต๋ำแหน่ง ประสบความอยู่ดีมีสุขต๋ามสมควรฐานะของตั๋วเก่า เนี่ย มนุษย์สมบัติตี้เฮาอยู่ตึงวันตึงวันเนี่ย ต้านตังหลาย ก็มีอยู่ในชีวิตมนุษย์เฮา หมายเถิงความพร่ำพร้อมสมบัติในฐานะในของมนุษย์ของเฮา เช่น มีสมบัติในปัจจัยสี่ มีทรัพย์ ทรัพย์ก็คือหมายความมีเงินมีทอง ฝากธนาคารใจ๊ มีตี้ดิน อันนี้เป๋นต้น มียศ เนี่ย ยศก็คือหมายความว่าจะใดต้าน เป๋นนายกพ่อง เป๋น สท. เป๋นป้อหลวงพ่อง อย่างอาตมาภาพก็เอามนุษย์สมบัติก็ว่าได้ เอา ตอบง่ายๆ มนุษย์สมบัติ ก็เป๋นเณรก็เป๋นพระอะ เป๋นพระก็เป๋นพระอธิการ ก็ไปเรื่อยๆ ต๋ำแหน่งของมันนะ อันเนี้ยคือว่ามนุษย์สมบัติก็คือมีทรัพย์ มียศ มีต๋ำแหน่ง ประสบความอยู่ดีมีสุขต๋ามฐานะของตั๋วเก่า ต้านตังหลาย อี่ป้ออี่แม่ญาติกาปี้น้องศรัทธาต้านผู้ฟังตังหลาย และต้านผู้ฟังในเฟซในไลน์ตี้เข้ามาผ่อในชมก็ดี มนุษย์สมบัตินี่เฮาต้องหาเอาละต้านตังหลาย มันจะเกิดขึ้นมาอยู่ลมยายจะมาสวนเฮา 10 ไฮ่มันก็เป๋นบ่ได้ เฮาก็ต้องเซาะหาเอา เฮาก็ต้องก๊า เฮาก็ต้องก๋าย เฮาเกิดมา เฮามีอาชีพในด้านไหน เฮาเก่งด้านไหน เฮาต้องค้นตั๋วเก่าเฮาหื้อหัน หื้อฮู้หื้อได้ เฮาต้องเซาะหาหื้อได้ แล้วมันก็จะเกิดขึ้น นั่นคือปัจจัยสี่ ก็คือมีทรัพย์ ก็มีเงินมีทองใจ๊พอสมควร และเอากิ๋นเอาตัน เอาเลี้ยงป้อเลี้ยงแม่ เลี้ยงปี้เลี้ยงน้อง เลี้ยงเปื้อนเลี้ยงฝูง ต๋ามเจตนาตี้เฮาฮิมาได้ แต่เฮาต้องฝากไว้เมื่อยามบั้นปลายจีวิตของเฮา ต้านบางคน คนเฮาบางคนอยู่ด้วยความประมาท ต้านตังหลาย อยู่ด้วยความประมาท สบายในเบื้องต้น เมื่อป้อมีทรัพย์มีสินก็สบาย ป้อแม่เสี้ยงจีวิตไป เรียบร้อย เป๋นบ่าห้อยน้อยจาเลย ต้านตังหลาย เป๋นยาจกไปเลย เพราะมนุษย์สมบัตินี่เฮาก็ต้องสร้างเอง แล้วแต่ฐานะของใผของมัน บุญใผวาสนามัน ต้านตังหลาย อย่างในพระพุทธศาสนาเฮาต้านตังหลาย มันก็เป๋นตั๋วอย่างหื้อเฮาได้ฮู้ได้หันหั้นเนาะ ก็มีใจ๋ตุ๊กตะกับป้อเศรษฐีอะ ใจ๋ตุ๊กตะไปอยู่กับป้อเศรษฐีอยู่ได้หลายสิบปี๋ ก็ได้ไปพิจารณา เอ๊ะ ป้อเศรษฐีนี่เปิ้นยังมีเงินมีทองเนี่ยอะ แล้วเฮาหยังมาตุ๊กแต๊ตุ๊กว่า เฮาก็ไม่เป๋นคนค้าใจ๊อย่างเงี้ย ใจ๋ตุ๊กตะก็ไปนั่งพิจารณา นอนพิจารณาต้านตังหลาย ว่า เอ๊ะ มันเป๋นเพราะอะหยังเฮาเถิงตุ๊ก หาเจ๊ากิ๋นค่ำป้อเศรษฐี หาพ่อง ทำพ่องก็มีคนเอามาหื้อ มีคนเอาแบมาแบ่ง เอามาปั๋น ใจ๋ตุ๊กตะน่ะ ใจ๊ปัญญาต้านตังหลาย ไปพิจารณา ก็คืนดีเดือนดีวันดีต้านตังหลาย ฤดูก๋านขึ้นมา ก๋านทำบุญขึ้นมา ใจ๋ป้อมหาเศรษฐีนั้นก็ได้ประกาศหื้อคนใจ๊ต่างว่า เออ กูจะตานกฐินเน่อ กูจะตานกฐินนะ เพราะว่ากูตานนะ กิ๋นตานนะ กูนะเถิงมีใจ๊ทุกวัน ใจ๋ตุ๊กตะได้ยินอี้ต้านตังหลาย ก็เกิดความเลื่อมใส ในก๋านคิดจะตานเพื่อจะได้มีทรัพย์เหมือนป้อเศรษฐีนี่ ใจ๋ตุ๊กตะคนนี้นะต้าน บ่ประพฤติศีลประพฤติธรรมเน่อ ตั้งหน้าตั้งต๋า คือมีพรหมวิหารตังสี่ ก็คือมีเมตตา กรุณา มุทิตา อุเบกขา บ่เกยไปเบียดเบียนใผ บ่เกยไปดูถูกดูแควนใผ กิ๋นตานไปต๋ามฐานะของตั๋วเก่า ใจ๋ตุ๊กตะมาพิจารณา โอ้ ป้อเศรษฐีถ้าจะตานหมู่เนี้ยแล้วเนี่ย เถิงได้เป๋นอย่างอี้อะ ใจ๋ตุ๊กตะกึ๊ดใจ๋ได้ก็เลยมาบอกคือป้อเศรษฐีว่า โอ้ ผมจะขอฮ่วมบุญฮ่วมกุศลในครั้งนี้เต๊อะเน่อ ก็เลยไปขายผ้าต้านตังหลาย ใจ๋ตุ๊กตะขายผ้าตี้นุ่ง เอาผ้าไปนี่แล้วขายมาได้สักได้ 1 ตำลึงกั๋นเนาะ 1 มาศกเนาะ ในพุทธศาสนาเปิ้นกล่าวไว้จา แล้วใจ๋ตุ๊กตะก็มานุ่งผ้าน่ะ นุ่งไอ้ใบไม้ คนตังหลายใค่หัวกั๋นต้านตังหลาย เอาไอ้นี่อย่ามาแง่วแต๊แง่วว่า อันนี้อู้กั๋นเป๋นกำเมืองนะ ถ้าเป๋นกำไทยก็ว่า ไอ้นี่ คนนี้อย่ามาโง่ อย่างเงี้ย อันนี้อู้หื้อต้านตังหลายเข้าใจ๋ไปได้ คนก็ใค่หัวมัน ต้านตังหลาย บ่ากองเอาไปฮอมป้อเศรษฐีเนี่ย ปดถอบแผ่นดิน คางดอย ฟ้าฮ้อง ฟ้าเป๋นฝนเป๋นห่า อะหยังสะปะสะปัน แผ่นดินไหว ต้านตังหลาย ป้อเศรษฐีก็เลยไปถามพระพุทธเจ้าว่า กูก็ตานแต๊ตานว่ามันอย่างอี้ ถามพุทธเจ้า พุทธเจ้าก็เลยบอกอย่างนั้น เลยป้อเศรษฐีก็เลยมาขอซื้ออะ ซื้อบุญจากใจ๋ตุ๊กตะน่ะ ต้านตังหลาย ใจ๋ตุ๊กตะผลสุดท้ายก็ได้เป๋นมหาเศรษฐีเต้าป้อเศรษฐีนี่เหรอ อันเนี้ยแหละต้าน มนุษย์สมบัติตี้คนเฮาต้องเซาะ ต้องหา ต้องทำเอง ถ้าเฮาอยากได้สวนลำไย เฮาก็ต้องทำอะ ต้านตังหลาย บ่ใจ้เกิดสวนลำไยจะขึ้นมา 4 ไฮ่ 30 ไฮ่ บ่ใจ้อย่างใด อยากหื้อวัดบ้านเฮาสะอาด บ้านเฮาดูดี เฮาก็ต้องเก็บ ก็ต้องกวาด อยากหื้อห้องน้ำเฮาสะอาด เฮาก็ต้องจ้วยทำความสะอาด อันเนี้ยคือเป๋นมนุษย์สมบัติ เฮาจะต้องเซาะต้องหา ประก๋านตี้สอง ต้านว่าสวรรค์สมบัติเนี่ย คนเฮาก็ต้องเซาะหาไว้เหมือนกั๋น สวรรค์สมบัติเนี่ยเกิดขึ้นจากอะหยังต้านตังหลาย สมบัติ สวรรค์สมบัติคือเกิด เรียกอีกว่าเทวสมบัติ สมบัติจั๊นสวรรค์ หมายถึงผลของก๋านตี้ปฏิบัติส่งผลหื้อคนผู้นั้นปฏิบัติได้เสวยทิพสมบัติในสุคติโลกสวรรค์ เช่น ในก๋านหื้อตาน ในก๋านฮักษาศีล และเจริญเมตตาภาวนา ตี้เป๋นโลกิยะ ย่อมได้ผลถึงสวรรค์สมบัติเหมือนกั๋น คนเฮาเกิดมาแล้วจะได้สวรรค์สมบัตินั้น ต้านตังหลาย ก็กรณีจากก๋านหื้อตาน ฮักษาศีล และเจริญสมาธิภาวนา ย่อมได้ผลถึงสวรรค์สมบัติแน่นอน ก๋านหื้อตานต้านตังหลาย เฮาจะหื้อตานแบบใด ศรัทธาญาติโยมตังหลาย เฮาหื้อตานแบบมีปัญญา บ่ใจ้หื้อตานสะโละสะละ ของกิ๋นของตานเฮานั้นได้หามาด้วยบริสุทธิ์ เฮาบ่ได้ไปลักเอาของใผมา เฮาบ่ได้ไปกู้ไปยืมใผมา เฮาตานด้วยปัญญาต้านตังหลาย เอ๊ะ ต้านตังหลายก็จะถามอาตมา ต้านพระครู ตานด้วยปัญญาตานอย่างใดอะ ตานด้วยปัญญาคือตานด้วยพละก๋ำลังต๋ามฐานะของตั๋วเก่า ต๋ามฐานะของตั๋วเอง บ่ใจ้ตานแข่งบ้านแข่งเมือง เปิ้นเยียะอย่างใด เฮาก็จะเยียะอย่างอั้นเนี่ย อันนี้คือ อิดตั๋วเก่านะต้านตังหลาย ต๋ามฐานะตั๋วเก่า อย่างอาตมาภาพนี่อยู่ไปต๋ามฐานะตั๋วเองต้านตังหลาย วัดวาอารามก็ต๋ามต้านตังหลาย อี่ป้ออี่แม่ศรัทธาญาติโยม มันบ่ใจ้เต้าเดียวกั๋นเหรอ อย่างวัดหนองเหียงจะไปเต้าวัดนั้นก็บ่เหมือนเต้า ก็เพราะหยัง บุญใผบุญมัน วาสนาใผวาสนามัน อย่างคนนั้นขายลำไยได้เป๋นแสนน่ะ เฮาก็มีสวนลำไย เออ ขายได้ ก็วาสนาใผวาสนา ก็ต๋ามกาละเวลาต้านตังหลาย เวลาจับโอกาสมันก็ได้ดี เฮาจับโอกาสมันบ่ได้ก็ต๋ามวาสนา เพราะฉะนั้น เฮาจะขึ้นจะอยู่ในสวรรค์สมบัติในเมืองสวรรค์นั้น เฮาก็ต้องหื้อตาน ฮักษาศีล และเจริญเมตตาภาวนา นี่มันจะเป๋นผลหื้อเฮาได้เกิดในสวรรค์สมบัติเป๋นต้นต้านตังหลาย นิพพานสมบัติ สมบัติคือพระนิพพาน จัดเป๋นสมบัติชั้นสูงสุดในของพระพุทธศาสนา โดยเฉพาะพระพุทธเจ้าเฮาเต้าอั้น และพระอรหันต์ขีณาสพเต้าอั้นตี้จะเถิงนิพพานสมบัติ อันนี้คือสมบัติตี้อาตมาภาพได้มาอู้ ได้มาจ๋าหื้อศรัทธาญาติโยม คนเฮาต้านตังหลาย อยู่ในเมืองมนุษย์เมืองคนนั้น มันก็หื้อตาน หื้อตานก็คือก๋านถวายสังฆทาน คือเฮาไปตานวัดนั้น เฮาไปตานวัดนี้อะ ต้านตังหลาย มันมีอานิสงส์เหมือนกั๋นเหรอ มันมีอานิสงส์เหมือนกั๋นต้านตังหลาย อันนี้อาตมาภาพอนุโมทนากับศรัทธาญาติโยม ขณะนี้ก็เปิ้นตี้เปิ้นเข้ามาฟังนะ เข้ามาผ่อ คือโยมสุกัญญา แก้วสุยะ โยมแวทราย โยมสมศรี ใจบุญ โยมภูดล สิทธิสอน ไหว้สาต้านพระครูฟังตางเฟซเนี่ยปุ้น อยู่เจียงฮายปุ้นต้านตังหลาย อันนี้ก็อนุโมทนา ก็ติดต๋าม อันนี้เป๋นภาษาอังกฤษ นี่เป๋น อันนี้สงสัยตั๋วนี้นิ้วอ่านบ่ได้นี่ อนุโมทนาได้ตี้โยมได้ติดต๋ามต๋ามตวยเนาะ เออ อันนี้ อ๋อ แม่ครูยา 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 อนุโมทนา ปุ้นอยู่ในเวียงต้านตังหลาย แม่ครูยา อนุโมทนาสาธุเน่อ บุญกุศลคุ้มครองรักษาศรัทธาญาติโยมเฮาหมู่ต้านตังหลายตี้ นี่ทองพูน วรรณหลวง แดงน้อย เอ้า แดงพันน้อย พันน้อย อนุโมทนาสาธุตวย ทองคำ ทิวงศ์คำ โอ โยมอัครเดช นี่อยู่เกาะคาปุ้นต้านตังหลาย โยมจิรพันธ์ โอ้ ต้านพระครูฟังอยู่เน่อ ชัดเจนดี อนุโมทนาเน่อ แม่เน่อ ตี้อนุโมทนาตี้ได้มาก๋านมางานอาตมาภาพ วันนี้ก็จะไปแม่แจ่มเนาะ แม่เน่อ อนุโมทนาสาธุ มีก๋านมีงานก็เอิ้นมา เนี่ย ก๋านตี้เฮาจะถวายสังฆทานก็เหมือนกับเฮาหาสมบัติในเมืองมนุษย์ และเฮาจะเข้าสู่ในสวรรค์ ในสมบัติในสวรรค์เป๋นต้น ต้านตังหลาย ก๋านตี้เฮาไปตานหรือว่าสังฆทานย่อมมีอานิสงส์ห้าประก๋านตวยกั๋น นึ่ง ตี้เฮาหมั่นกิ๋นหมั่นตาน ตี้เฮาไปทำบุญสังฆทานน่ะ คือหื้อเฮาน่ะเกิดในตระกูลอันสูง มีโภคสมบัตินัก พร้อมตี้จะเกิดเป๋นมหาเศรษฐีได้ อาตมาภาพนี่เจื้อเน่อ ต้านตังหลาย คนตี้เปิ้นมั่งมีศรีสุข อาตมาภาพว่าเปิ้นคงจะได้กิ๋นได้ตานมามากนัก พระคุณเจ้าตี้เปิ้นได้อยู่วัดดีๆ อยู่วัดงามๆ อยู่วัดสวย คือเปิ้นได้ทำไว้จาติปางก่อน เพราะฉะนั้นเฮาจึงภาคภูมิใจ๋ เฮามีเต้าใดเฮาก็ขยันตานไปเต้าอั้น แต่ต้องหาด้วยของบริสุทธิ์ เวลาเฮาจะกิ๋นจะตานก็ต้องตั้งใจ๋หื้อดี จะไปเป๋นคนขี้มิ่งขี้โกรธ บ่ใจ้ว่ามิ่งโกรธเอาไปลงตี้ของกิ๋นของตานน่ะ บุญมันก็จะหาย อันเนี้ยเกิดในตระกูลตี้มีโภคสมบัติ คือจะเถิงขั้นได้เป๋นมหาเศรษฐีเป๋นต้นเป๋นประธาน ต้านตังหลายก็เอานั่นก่ะ ในพระพุทธศาสนาเฮาก็มีเศรษฐี บัณฑิตมหาเศรษฐีหั้น เปิ้นเป๋นอุปถัมภ์ครูบาอาจ๋ารย์ อุปถัมภ์พระอรหันต์เฮาเป๋นต้น ในวิหารเชตวันหั้น สอง หื้อเฮาชนตังหลายย่อม คนตังหลาย ย่อมยำเกรงเฮา โอ้ ไอ้นี่มันหุมกิ๋นหุมตานแล้วแน่ คนตังหลายย่อมยำเกรงจะสรรเสริญเฮาละ ไปตางใดเปิ้นก็จะสรรเสริญเป๋นต้น จื้อเสียงเฮาก็จะฟุ้งไป ถ้าเฮาหมั่นกิ๋นหมั่นตาน เฮาไปทำบุญสังฆทาน เฮาไปทำบุญกฐินจ้วยเปิ้น ต๋ามวัดต่างๆ ต๋ามตี้อยู่ ต๋ามตี้เปิ้นมีก๋านมีงาน อย่างอาตมาวันนี้ก็จะไปแม่แจ่มนะต้านตังหลาย ตางระยะตางไปแม่แจ่มเนี่ยก็ไก๋พอสมควร ต้านตังหลาย ครูบาอาจ๋ารย์เปิ้นบางต๋นเปิ้นก็ออก 7 โมง แต่อาตมาภาพนี่ โชเฟอร์บ่เก่งถนน ต้องไปสตาร์ทเจ๊าหน่อย เนี่ยก็เหมือนกับเฮาจะไปทำบุญเนี่ย ศรัทธาญาติโยม เฮาตุ๊กข์ เฮาต้องสตาร์ทก่อนเปิ้น เหมือนกับว่า โอ้ รถเฮาบ่ดีอะ เอาเปรียบง่ายๆ เอ้า เฮาจะไปเจียงใหม่อะ เปิ้นจะประชุม 10 โมงอะ คนตี้รถเปิ้นสตาร์ทแฮงดีเน่อ รถเปิ้นใหม่หน่อย เปิ้นก็จะไปใก้เวลาเปิ้น เฮารถเก่า เฮาก็ต้องสตาร์ทก่อนนะกะ เหมือนกับเต่ากับกระต่ายนะ ต้านตังหลาย เฮาสตาร์ทก่อน เฮาอาจจะเถิงพร้อมเปิ้นก็ได้ เฮาอาจจะเถิงใก้ๆ งานตี้เริ่มก็ได้ แต่เฮาว่าถ้ารถบ่เสียก่อนมันเถิงแน่นอน เพราะฉะนั้นศรัทธาญาติโยม เฮาต้องฮู้ตั๋วเฮา แต่เฮาจะหื้อคนตี้เฮามีจื้อเสียงทั่วไป ก็เพราะเฮาต้องหมั่นกิ๋นหมั่นตาน อย่างป้อเฮาหมั่นกิ๋นหมั่นตาน ถ้าป้อเฮาขี้เหล้า เปิ้นก็ตึงบ่ยำเกรงนะ ต้านตังหลาย เพราะฉะนั้นเฮาต้องหมั่นกิ๋นหมั่นตาน หมั่นไปหั้นไปนี่ หมั่นจ้วยเหลือจาวบ้าน ปี้น้องจาวบ้าน จ้วยเตื่อมจ้วยแท่ง ถ้าเปิ้นมีก๋านมีงาน เฮามีเงิน เฮาก็ใจ๊ก๋ำลังเฮานี่ ถ้าเฮาบ่ ก๋ำลังเฮาบ่นัก เฮาก็ใจ๊ปัญญา ถ้าเฮามีตึงปัจจัย เฮามีปัญญา ถ้ามีก๋ำลัง ยิ่งเป๋นบุญเป๋นกุศล เฮาได้สามประก๋านตวยกั๋น ต้านตังหลาย เปื้อว่าตานก๋ำลังก็ได้ ตานปัญญาก็ได้ ตานทรัพย์ก็ได้ ถ้าเฮามีตึงทรัพย์ เฮาตึงมีปัญญา ถ้ามีก๋ำลังนะ โอ้ ได้ตึงสามประก๋านก่อน บัลลังก์ย่อมเกิดขึ้นหื้อกับตั๋วเฮา ถ้าเฮาได้ทำบุญสุนตานมาดี เฮาได้สร้างมาดี บันได บัลลังก์เนี่ย ตี้เฮาจะอยู่ ตี้เฮาจะทำเนี่ย มันต้องเกิดขึ้นกับตั๋วเฮาเนี่ยนะ ผ่อหมู่ตี้เปิ้นเป๋น สท หมู่ตี้เปิ้นเป๋นนายกอย่างเงี้ย เปิ้นทำบุญไว้แล้ว เปิ้นเถิงได้เป๋นหมู่นั้นน่ะ ต้านตังหลาย ก็จื้อเสียงเปิ้นก็ซ่อนไป จื้อเสียงเขาก็ได้นับหน้าถือต๋า เขาปากั๋นก๋ายอะ เขาก็เลยได้อยู่ตี้บัลลังก์ตี้ดีขึ้น ยินดีในก๋านจ๋ำแนกแจกทาน เฮาก็ต้องยินดี เฮาต้องพร้อม เฮาจะต้องยินดีในตี้เฮาทำ เฮาบ่ต้องไปแข่งขันเปิ้น เฮาทำต๋ามตี้เฮาทำได้ อันเนี้ยแหละต้านตังหลาย อี่ป้ออี่แม่อาตมาภาพเถิงได้มาอู้มาจ๋าว่าสวรรค์ในเมืองมนุษย์ สวรรค์ในเมืองสวรรค์ สวรรค์ในเมืองนิพพาน ก็คือเกิดจากก๋านตี้เฮาจะต้องสร้างขึ้นมาคนเดียว บ่ใจ้มันจะเกิดขึ้นอยู่ๆ มันจะเกิดขึ้น ต้านตังหลาย อาตมาภาพก็เลยเวลามันเหลือ อาตมาภาพบอกจะขอเปิดสายท้ายๆ ปุ้นต้านตังหลาย เพราะยามเจ๊าอี่ป้ออี่แม่ก็ยังบ่ตื่นกั๋นเตื้อ หรือคนเฮาก่ำลังนอนฟัง มันก็เพลิดเพลินไปกั๋น กล่อมเฮาไปเหมือนกั๋นนะ ต้านตังหลาย อาตมาภาพวันก่อนนั้นก็ไปเตสน์ธรรมตี้หนองป่าคา บ้านป้อตุ้ยเนาะ ป้อคำนะ บ้านหนองป่าคา แต่คืนก่อนนั้นก็ปี้น้องตังหนองเยนเนี่ย เปิ้นมานิมนต์อาตมาภาพบ่ได้ไป ก็สุมาอภัย เพราะว่าถ้าไปนี่เดือดร้อน เพราะว่าหนองเหียงเปิ้นมีศพต้านตังหลาย ลูกหลานเปิ้นก็บ่ได้นิมนต์ไปเตสน์ แต่อาตมาภาพไปเป๋นประธานหื้อเปิ้น ต๋ามปกติอาตมาภาพจะเป๋นประธานร่วมกิ๋นร่วมตานกับเปิ้น แล้ววันตี้ 30 อะ ต้านตังหลาย โรงเรียนผู้สูงอายุของตำบลบ้านกาด ก็จะมีก๋านอบรมธรรมะ อบรมธรรมะตี้เทศบาล ตี้สภาตำบล ตำบลบ้านกาด ตี้บ้านโป่งนั่นนะ ต้านตังหลาย ตี้กุยแลหั้นนะ วันตี้ 30 ก็ตะวานี้ประธานอำเภอได้มาหาอาตมาภาพ ได้นิมนต์อาตมาภาพเนี่ย ได้ไปบรรยายธรรมะกับผู้สูงอายุ เราเปิ้นว่าเองนะ ฮู้สึกว่าอาตมาภาพไปอยู่สองครั้งแล้วนะ ต้านตังหลาย ตี้เทศบาลนี้นะ วันตี้ 30 อาตมาภาพก็จะได้ไปบรรยายธรรมหื้อกับผู้สูงอายุ ดีเหมือนกั๋น ศรัทธาญาติโยม อาตมาภาพนี้เป๋นคนชายคนเฒ่านะ ปาตังใดก็มีก็คนเฒ่า วันตี้ 30 นี่ เทศบาลตำบลบ้านกาด โรงเรียนผู้สูงตำบลบ้านกาด อาตมาภาพก็จะได้ไปบรรยาย ออกเจิญปี้น้องนักเรียนผู้สูงอายุเนี่ย บ่ใจ้ผู้สูงอายุก็ไปได้ เปิ้นตึงเลี้ยงข้าวหรอก อาตมาภาพบรรยาย 9 โมง จบประมาณ 10 โมงป๋าย แล้วก็เป๋นหน้าตี้ของหมอต่อไป หมอเปิ้นก็จะมาอู้เกี่ยวกับก๋านอยู่ก๋านกิ๋นของเฮาจะอยู่อย่างใด หื้อมีคุณค่าผู้สูงอายุเฮา เฮาจะอยู่แบบไหน เพราะว่าอาตมาภาพเดยวก็เริ่มเป๋นผู้สูงอายุเหมือนกั๋นนะต้านตังหลาย แต่ก่อนนี้เป๋นวัยรุ่นเดยวก็ คนเฮาวันนึ่งหนีบ่ป๊น หนีตึงบ่ป๊น เนี่ย เพราะฉะนั้นเฮาจะต้องเตรียมตั๋วเตรียมใจ๋หื้อได้ สิ่งนี้จะเกิดขึ้นเอากับกู้คู่กู้คน ปริศนาธรรมวันนี้ต้านตังหลาย อาตมาภาพจะได้มาอู้มาจ๋า ต่อจากธรรมะตะกี้ บรรยายตะกี้ ปริศนาธรรมวันนี้ก็อาตมาภาพจะได้ยกกำบ่าเก่ามา 5 โมงจะได้เตศน์ธรรมเน่อ ปริศนาธรรมวันนี้เปิ้นบอกว่า งัวควายกิ๋นหญ้าฮ่วมกับม้า แน่ งัวควายกิ๋นหญ้าฮ่วมกับม้า ลูกบ่ฮักป้อจ๋ำป้อแม่ต๋าย ลูกบ่ฮักป้อฮักแม่จ๋ำป้อแม่ต๋าย คนใจ๋บุญบ่ได้ดัดแป๋ง บ่ได้ดัดแต่ง เอาผ้าสีแจ่งมาแป๋งถุง หั้น มันเป๋นจาใดต้านตังหลาย สามหัวข้อนี้อาตมาภาพต่อจากตะกี้ เอาเวลามันก็เหลืออยู่ประมาณ20 กว่านาที แต่อาตมาภาพยังบ่เปิดสายเตื้อ ขอบคุณเจ้าของสถานีตี้เกาะเกี่ยวกั๋นไป ปี้น้องตางเวียงป่าเป้าหลายตี้หลายแห่ง งัวควายกิ๋นหญ้าฮ่วมกับม้า ต้านตังหลาย หมายความว่าจาใด คนเฮาแม้มีฐานะต่างกั๋น แต่เพื่อผลประโยชน์ย่อมลดตั๋วลงมาร่วมอยู่กิ๋นกั๋นหวังเพื่อผลประโยชน์ อันโดยบ่คำนึงเถิงศักดิ์ศรีของตั๋วเก่า ต้านตังหลายลองกึ๊ดเอานะ งัวควายกิ๋นหญ้าฮ่วมกับม้า คนเฮาแม้ฐานะต่างกั๋น ก็แต่เพื่อหวังผลประโยชน์ ย่อมลดตั๋วเก่ามาร่วมอยู่กิ๋นเพื่อหวังผลอันตี้จะได้ฮับ นี่เถิงบ่กึ๊ดเถิงศักดิ์ศรีตั๋วเก่า ก็ต้านตังหลายก็จะฮ้อนกั๋นนักเนาะ บางคนตี้เปิ้นลงฮับเลือกตั้ง โอ้ ไหว้ผีนะ หงขัวนะ โอ้ สุมาเน่อ สดปะเติงสุมาเน่อ อันนี้สมมุติเฮายกตั๋วอย่างหื้อนะ อย่างอาตมาภาพ เพราะฉะนั้น เป๋นต้นเป๋นตาง คืองัวควายกิ๋นหญ้าร่วมกับม้า คือว่าคนเฮานี่มีฐานะต่างกั๋น อาจจะเป๋นเศรษฐี อาจจะเอาลูก เอาคนใจ๊มาเป๋นภรรยาก็ได้ นี่อาตมาภาพแจ้งหื้อต้านตังหลาย อู้หื้อต้านตังหลายเข้าใจ๋ ถ้าจะอธิบายไปยาวนะต้านตังหลาย เพราะ5-6 โมงก็จะจบ ลูกบ่ฮักป้อแม่จ๋ำต๋าย ลูกบางคนต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บางคนเนี่ย โอ้ ได้ดิบได้ดีนะ มีเงินมีทองนะ มาเถิงบ้านบอกว่า อี่ป้ออี่แม่นะ โอ้ แก่เฒ่าแล้ว บ่มีผลประโยชน์สักอย่าง ปะต๋ายปะ ด่าลูก ด่าป้อแม่หื้อต๋าย ถ้าตี้ป้อแม่ด่าลูกหื้อปะต๋ายนี่ มัน โลกเฮามันกลับใหม่นะต้านตังหลาย อาตมาจะได้ยินนะ บ่ใจ้ลูกของหมู่ต้านผู้ฟังเนี่ย ลูกของหมู่ตี้ปุ้นบ่เข้าวัดเข้าวาปุ้น บ่สนใจ๋ปุ้น ด่าป้อแม่ อี่ป้ออี่แม่ปะต๋ายปะ อยู่ไปก็ไร้ประโยชน์เนี่ย อยู่ไปก็เฒ่าบ่ได้ บ่ดอกบ่ได้ เยียะเวียกเยียะก๋านก็บ่ได้ ด่าป้อแม่หื้อต๋าย บ่กึ๊ดฮอดตี้ป้อแม่เลี้ยงเฮามาต้านตังหลาย อาตมาภาพ โอ้ กึ๊ดเถิงป้อเถิงแม่ต้านตังหลาย ป้อแม่นี่มีบุญคุณกับหมู่เฮาต้านตังหลายนะ ถ้ามีป้อมีแม่นะ ป้อแม่บ่ฮักเฮานะ มันก็ฆ่าเฮาเมื่อเฮาน้อยๆ แล้วกะ มันจะบ่หื้อเฮาเกิดวะ ยิ่งสมัยบ่าเดี่ยวเนี่ยต้านตังหลาย มันเกิดยากนะ เกิดยากตี้สุดในโลก เกิดยาก บ่าเดี่ยวนี้เขาเอายาคุมเข้าตั้ง กิ๋นยาคุมพ่องบ่ได้เกิดละ บุญบ่แต๊แต๊บ่ได้เกิดละ แต่เมื่อ2-3 วันเนี่ยต้านตังหลาย คนหาดใหญ่เนาะ สงขลา เปิ้นมาแก้บนตี้วัดพระธาตุ พระธาตุเจ้าทันใจ๋เนี่ย โดยความเนี่ยเปิ้นลวดมาหาอาตมาภาพ เฮามาจาใด โอ้ เปิ้นว่าอยู่กั๋นไป20 ปี๋ เปิ้นมีลูก เปิ้นมาไหว้ เปิ้นมาขอเนี่ย เปิ้นเลยลวดมาหาอาตมาภาพเนี่ย เฮาก็ถาม โอ้ เปิ้นได้ลูก อันนี้เปิ้น อาตมาภาพว่าลูกตั๋วนี้จะต้องเป๋นแก้วเป๋นกุลแน่ บ่ใจ้ว่าลูกจะค้ำป้อค้ำแม่นะ เนี่ยว่าคนเฮาต่อไปเนี่ยจะบ่ฮักป้อฮักแม่ บ่มีความกตัญญูต่อป้อต่อแม่ จะแจ้งด่าป้อแม่ อยู่ไปก็ไร้ประโยชน์ จ๋ำหื้อป้อแม่เนี่ยไปต๋าย คนเฮาสมัยบ่าเดี่ยวนะ สมัยจ๊าดปางก่อนต้านตังหลาย อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย คนเฮาเนี่ยจะนอน จะกิ๋นก็กิ๋นตวยกั๋นลอ ป้อแม่ลูกเต้าเนี่ยเปิ้นจะกิ๋นข้าวตวยกั๋นลอ ลูกเต้า ป้อแม่เปิ้นจะนอนห้องเดียว อาตมาภาพนอนตวยป้ออี่แม่นะ ตั้งแต่น้อยเถิงใหญ่เลยนะ แต่สมัยบ่าเดี่ยวเปิ้นแป๋งห้องหื้อลูกหื้อติ้งอะ โดยความห่างจากป้อจากแม่นะ ห่างเหินจากป้อจากแม่ มันก็มีนักเพิ่มขึ้น แต่ก่อนเปิ้นก็เฮียนในบ้านในจองเหรอ แจ้งกั๋นมาเปิ้นก็เตียวไปโฮงเฮียน ค่ำมาก็เตียวปิ๊กบ้าน ตักน้ำตักหนองใส่หม้อใส่ บ่าเดี่ยวนี้เขาส่งลูกเขาไปเฮียนอยู่หอเปิ้นน่ะ มันบ่ห่างกั๋นจะใด ศรัทธาญาติโยม ลูกมันได้ไปหันสิ่งตี้มันบ่เกยฮู้เกยหัน สิ่งตี้มันบ่เกยได้ยินป้อแม่มันอู้ มันได้ยินมันก็มาเนี่ย มันมาใส่ป้อใส่แม่มัน เลยถือแหมอย่างว่ามันเฮียนสูง ถ้าลูกบางคนตี้มีความกตัญญูเนี่ย ฮู้คุณเนี่ย ต้านตังหลาย เยียะหยังก็จะเจริญรุ่งเรืองแน่นอน ทำอะหยังก็จะเจริญรุ่งเรืองแน่นอน เนี่ย ลูกบ่ฮักป้อจ๋ำ ป้อแม่จ๋ำต๋ายฮะ ก็คือว่าคนเฮาต่อไปเนี่ย บ่ฮักป้อฮักแม่ บ่มีความกตัญญู ความกตัญญูเนี่ย ต้านตังหลาย ยิ่งตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ ต้านตังหลาย เนี่ย คนต่อไปจะบ่ฮักป้อฮักแม่ บ่มีความกตัญญูต่อป้อต่อแม่ จะแจ้งด่าป้อแม่เหมือนหมูเหมือนหมา คนตี้บ่ฮู้เสียแม่หันตุ๊เจ้า ไอ้เสื้อเหลืองเนี่ย มันจึงว่าเหรอ บ่าเดี่ยวมันนึกสะปะ ต้านตังหลาย บ่ใจ้ว่าอั้น แต่บางคนเปิ้นก็กึ๊ด เปิ้นก็ตั้งหน้าตั้งต๋า ต้านตังหลาย ตั้งหน้าตั้งต๋า เปิ้นก็บ่ย่อท้อ บ่ย่อท้อเรื่องก๋านสร้างคุณงามความดี แม้นว่าป้อลูกจะจ๋ำต๋าย ลูกจะแจ้งจะด่า ป้อแม่ก็ยังฮักลูก กั๋วลูกได้ตกทุกข์ได้ยาก ลูกมีเรื่องมีราว ป้อแม่ก็เป๋นตุ๊กข์นอนบ่หลับ เป๋นลูกเป๋นป้อแม่เนี่ยนอนบ่หลับ ต้านตังหลาย นอนตึงบ่หลับ นอนตึงบ่านี้ ลูกบางคนนี่ผยองว่าตั๋วใหญ่กว่าป้อกับแม่ มีฐานะดีกว่าป้อกับแม่ มีหน้าต๋าดีกว่าป้อกับแม่ อาตมาภาพได้มีเรื่องเล่านี้หื้อต้านได้ฟัง ลองเป๋นอุทาหรณ์สอนใจ๋เนี่ย ในธรรมผูกนึ่งเนี่ย อาตมาภาพจ๋ำว่าธรรมเรื่องอะหยัง จ๋ำบ่ได้ เรื่องนั้นก็มีจ๊าง มีจ๊าง มีนก เนี่ย มีก๋า แล้วก็มีกบ เนี่ย มีเนี่ย ต้านตังหลาย มีในป่านั่นน่ะ อยู่มาวันนึ่ง ต้านตังหลาย แม่นกเนี่ย เขาเอาลูกเปิ้นไว้บนกิ่งไม้ และมีจ๊างนึ่งในป่านั้นมีจ๊าง แม่นกก็เลยไปขอ ต้านตังหลาย ไปขอว่า ป้อจ๊าง เพราะป้อจ๊างเป๋นสัตว์ตี้ใหญ่นี่นะ เป๋นสัตว์ตี้มีสง่านี่นะ จะว่าไปดังนี้ เพราะลูกข้านี่มีบนตี้กิ่งไม้เน่อ มันจะถูกหัวต้านนะ ต้านขอหลีกไปตางอื่นได้ก่อ นกก็ไปขอเมตต๋าจ๊างต้านนะ จ๊างฮู้ว่าเป๋นสัตว์ตี้ใหญ่ตี้เขาควรจะต้องกั๋วเนี่ย ต้านตังหลาย ก็เลยมีความโกรธความมิ่งว่า กูได้อยู่ในป่าเนี่ย ใผบ่ใหญ่เต้ากู บ่ต้องมาสั่งกูแหละ เหมือนกับลูกตี้บ่ฟังกำป้อกับแม่ ใหญ่กว่าป้อกับแม่ ด่าป้อแม่ทุกวัน ทุกวัน ทุกวัน หื้อจิตใจ๋ป้อแม่ห่อเหี่ยวไปกำน้อย กำน้อย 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 ปุ้น ฮู้คิงบ่ได้ ต้านตังหลาย ป้อแม่อยู่ในโลงเปิ้น มาเคาะฝาโลง อี่ป้อ อี่แม่ ลูก ต่อไปลูกจะเป๋นคนดีเน่อ ลูกฮักป้อฮักแม่เน่อ อาตมาภาพหันมาหลายตี้หลายตางนะ ต้านตังหลาย เมื่ออยู่เป๋นคนนี่บ่หันคุณค่าของป้อของแม่ แม่นกก็ไปขอจ๊าง ต้านตังหลาย ไปขอจ๊าง จ๊างก็เตียวไปบ่ได้สนใจ๋ แม่นกก็เดินผ่อลูกว่าลูกจะโดนอย่างใดพ่อง จ๊างไปเถิงตี้กิ่งไม้ งวงเอาขึ้น ต้านตังหลาย ไปเอาลูกนกมา แม่นกก็นึกว่าจ๊างเนี่ยจะเอาลูกเอาหื้อแม่นก เออ ต้านตังหลาย จ๊างก็ใจ๊งวงเอาลูกนกก๋ามฟ้าขี้ดิน ปอตี๋นเขาเน่อ ตี๋นเขาย่ำ สร้างความเสียอกเสียใจ๋หื้อกับแม่นกเป๋นอย่างมาก เพราะลูกต๋ายต่อหน้าต่อต๋า กึ๊ดจะมาฆ่าจ๊างหื้อได้ ว่ากูจะเอาคืนหื้อได้ เพราะว่าแค้นตี้มีคนอื่นฆ่าลูก แม่นกก็มีเปื้อนเหรอ ก็บินไปหาก๋า ไปผ่อว่า โอ้ ก๋าเฮ้ย บ่าเดี่ยวนี้นะ จ๊างเยียะข้าแต๊เยียะว่า ฆ่าลูกต่อหน้าต่อต๋า ขนาดข้าไปขอแล้วเนี่ย แม่ก๋าก็ได้สอนธรรมะหื้อกับแม่นกว่า โอ้ ต๋ายเป๋นเรื่องธรรมดา คนเฮาก็ต้องมีเกิด มีแก่ มีเจ็บ มีต๋าย เป๋นเรื่องธรรมดา อู้หื้อแม่นก แม่นกก็บอกว่า ใจ้อย่างอั้นนะ มันตึงลูกเฮาบ่เถิงคราวเต๊อะลอ อันนี้จ๊างฆ่าลอ ขอหมู่เฮาจ้วยกั๋นเนี่ย จ๊างก็เลย ก๋าก็เลยบอกแม่นก เออ ยังก็ไปฮ้องเปื้อนเฮามา ไปฮ้องไอ้กบมาเนี่ย ต้านตังหลาย มาประชุมกั๋นว่า เอ๊ะ บ่าเดี่ยวนี้นา จ๊างมันเยียะอี้กับเยียะแม่นกเนี่ย ลูกนกต๋ายเนี่ย เฮาจะเยียะใด เฮาต้องจัดก๋านหื้อได้ ต้องสามัคคีกั๋น ต้องฮักกั๋นเนี่ย เฮาเป๋นสัตว์ตั๋วน้อยลอย ก็เลยวางแผนกั๋น ต้านตังหลาย ก็บอกว่า อ้อ เฮาได้โอกาส เฮาจะไปสับแก่นต๋าจ๊างหื้อบอดนะ เออ มีงูไข่ขาง เจ้าหมู่เฮาก็หื้อได้โอกาสก็ไปอันไข่ขางเข้าใส่ และกบก็ได้ มันหิวน้ำก็แป๋งแถลงไปอี้เน่อ แกล้งมันเน่อ ฆ่าหื้อต๋ายหื้อได้ ต่างคนก็มีแผนวางแผนกั๋นเรียบร้อยต้าน ได้โอกาส เจ้าแม่ก๋าก็เลยไปสับแก่นต๋าจ๊าง ได้โอกาสก็แม่งูตั๋วน้อยๆ ก็ไปไข่ขางใส่แก่นต๋าจ๊าง แก่นต๋าจ๊างก็บอด บอดแล้วเนี่ย ต้านตังหลาย ก็ใค่อยากกิ๋นน้ำ หิวน้ำก่ะ เตียววนไปวนมา บ่ฮู้ต้านน้ำเป๋นไร กบได้โอกาสก็เลยจุก่ะ จ๊างก็เข้าใจ๋ว่า โอ้ เสียงกบนี่ก็คือต้องมีน้ำ ก็เลยเตียวไปตวยเสียงกบ ใจ๊ปัญญาเตียวไปก่อน ผลสุดท้ายต้านตังหลาย กบก็ใจ๊อุบาย หื้อจ๊างเนี่ยผะเลิดลงเหวตกดอยต๋ายไป อันนี้แหละต้านตังหลาย ด้วยความประมาทพลาดพลั้งในชีวิตของเฮา เฮาจะถือว่าเฮาใหญ่มอกใด ลูกก็อั้นนะ จะใหญ่เปียงฟ้าเมื่อใด บางครั้งป้อแม่เฮามีก็จะต้องมีอันเป๋นไปเหมือนกั๋น และก็จะมาเสียดายเมื่อเฮา เวลาตี้เฮาได้เกิดมา ป้อแม่เฮาจากไปแล้ว ต้านตังหลาย เนี่ยเปิ้นบอกว่าความกตัญญูเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ต้านตังหลาย เพราะฉะนั้นอาตมาภาพถึงได้มาอู้มาจ๋าบอกหื้อต้านนะ เป๋นปริศนาธรรม คนใจ๋บุญบ่ได้ดัดแป๋ง เอาผ้าสีแจ่งมาแป๋งโถง หั้น มันเป๋นจาใด คนใจ๋บุญบ่ได้ดัดแป๋ง บ่ได้ดัดแต่ง เอาผ้าสีแจ่งมาแป๋งโถง มันจาใด คือคนใจ๋บุญเนี่ยประกอบด้วยศรัทธา คนเฮาเนี่ยจะใจ๋บุญเนี่ย เฮาจะเนี่ยประกอบด้วยศรัทธา แต่ศรัทธา คนใจ๋บุญประกอบด้วยศรัทธา แต่บ่มีปัญญา บ่พิจารณารอบคอบ ทำอะหยังถูก บ่ถูกต้อง ทำเกินก๋ำลังตั๋วเก่า เนี่ย คนใจ๋บุญบ่ได้ดัดแต่ง เอาผ้าสีแจ่งมาแป๋งโถง คือคนใจ๋บุญต้องประกอบด้วยศรัทธา แต่ศรัทธาคนเฮาเนี่ยใจ๋บุญเนี่ยมีศรัทธาแล้ว ต้านตังหลาย บ่มีปัญญา บ่พิจารณา อย่างเฮาจะกิ๋นจะตานเนี่ย ต้านตังหลาย เฮาบ่ได้พิจารณาทำอะหยังเลย บ่ถูกบ่ต้อง ก็อาตมาภาพก็หันมานักเนี่ย ต้านตังหลาย หันมานัก เนี่ย จัดก๋านงานศพป้อศพแม่ศพปี้ศพน้อง กิ๋นตานน่ะ เฮาก็นึกว่ามันถูกแล้ว มันบ่ถูก เพราะว่าเฮาบ่มีปัญญา เพราะฉะนั้นศรัทธาแล้วมันต้องมีปัญญาตวย ปัญญาในรอบล้มนี่จะสิ่งอะหยังจะเกิดขึ้น อย่างเฮาจะกิ๋นจะตาน เฮาก็ต้องระมัดระวังกะวาจ๋าของเฮา มันจะเป๋นบาปเป๋นกรรมกับตั๋วเฮา มันจะกระทบกระทั่งกับคนอื่น มันจะเป๋นกรรมต่อไป เป๋นกรรมโดยตี้บ่สิ้นสุด ต้านตังหลาย อันนี้เปิ้นบอกว่าเฮาจะใจ๋บุญน่ะ คนใจ๋บุญบ่ได้ดัดแป๋ง เอาผ้าสีแจ่งมาแป๋งโถง กับคนใจ๋บุญก็คือประกอบด้วยศรัทธา แต่คนใจ๋บุญเนี่ยประกอบด้วยศรัทธา บ่มีปัญญา นะ เฮาจะกิ๋นจะตาน เฮาต้องใจ๊ปัญญาของเฮา เฮาจะทำอะหยัง เฮาก็ต้องมีปัญญา บ่ใจ้ใจ๊ก๋ำลัง บ่ใจ้ใจ๊กำอู้ ด่าพระผายไปเลย ไอ้ต้านตังหลาย เฮาจะต้องมีปัญญานะ อู้จ๋า ก๋านงานเฮาถึงจะเรียบร้อย ทำอะหยังก็จะถูกต้อง เนี่ย เป๋นต้นเป๋นประธาน ต้านตังหลาย อาตมาภาพถึงได้มาอู้ มาจ๋า บ่ได้อยู่กับต้านตังหลายนะ จะได้ 1 ชั่วโมงแล้วนะเนี่ย ลุกแล้วก็หาเนาะ อันนี้ตังได้พ่อง อ๋อ เข้ามานี่จะผ่อก่อน มีเพิ่มก่อน อ๋อ นึกว่ามีแล้ว อ๋อ ต้านตังหลาย อ๋อ ลองโทรมาก็ได้ อ๋อ ท้ายรายก๋าน แต่อาตมาภาพจะเตสน์ธรรม ได้จะไหว้บารมีหื้อกับปี้น้องตังลี้เหมือนกั๋น อ๋อ ตังแม่แจ่มก็โทรมาก็ได้ อ๋อ สัญญาณมีอยู่ อ้าว นี่วันพูกวันฮือก็ได้ไปเติมบัตรแล้วนี่ จะเสี้ยงละ เอาลองโทรมาต้านตังหลาย เฮาโทรช่วงเจ๊าแล้วก็ช่วงขวายๆ มา เฮาก็เปลี่ยนคนตี้เปิ้นโทรบ่ตันแหม คนตังหลายเปิ้นก็ว่า โอ้ ต้านพระครูเปิดสายนัก บางคนบางคนบอกเขาว่าเปิดสายน้อย นี่ เนี่ยเปิด 10 นาทีด้วยนะ 5 นาทีสุดท้าย เอา 0828857225 ชั่วโมงแรกจะผ่านไปแล้วต้านตังหลาย ใผมี ลองโทรเน่อ ลองโทร ลองโทร วิทยุดับไปกำหั้น แต่เฟซบ่ดับเน่อ ต้านตังหลาย เอา ก็เดี๋ยวมันจะคืนมาคนเดียว อันนี้มันก็ดับหมดแล้วนี่ เอา โทรมา 082 885 7225 เอา 76960 เอา เจริญปอน กราบไหว้สาเจ้าต้านพระครู โยมแม่ฟังอยู่เน่อ แม่ฟังอยู่ไหน ตัวแทนปี้น้องไอ้การ ปี้น้องสาย เจ้า แม่สายทอง เดี๋ยวนี้ก่ำลังอันน่ะ มะขามป้อมมันนั้นไปละปูนหั้น แล้วก็ซื้อมาร้อย อ๋อ ได้ทำใช่ไหมว่า ต้านพระครู ลำดีเหรอ จะได้ซื้อขิงซื้อหยังมา อ๋อ แล้วก็ตาก พอมันแดดดีๆ ก่อนเนาะ ตี้อัน ตี้ยาอมนั่นก็จะลำนะแม่ ตี้เป๋นไม้ๆ นั่นน่ะ เจ้า นั่นเย็นดีเหรอ ต้องใส่ขิงเจ้า อ๋อ อนุโมทนาแม่สายทองเน่อ เน่อ ก๋ำลังใจ๋เน่อ ต้านพระครู ขอบคุณ ฟังเข้าใจ๋ดีนะเจ้า อนุโมทนา สาธุ เจริญปอน เจริญปอน กราบไหว้สาครับ ต้านพระครู ป้าน้อยบุญปาน ครับผม ขอกราบบารมีธรรมของต้านเน่อ ต้านธรรมบรรยายเมื่อเจ๊านี้ได้ดีขนาด โอ้ อนุโมทนาเน่อ ครับ ฟังง่าย เข้าใจ๋ง่าย นะครับ เดินทางไปแม่แจ่มวันนี้ก็ขอหื้อปลอดภัยทุกคนทุกองค์เน่อ ทั้งพระครูและพระครูอภิวัฒน์โตย อนุโมทนานะป้อเน่อ ป้อน้อยเน่อ กราบไหว้สาครับผม เป๋นก๋ำลังใจ๋ รับใจ๋หื้อพระครูอยู่เน่อ เจริญปอนนะป้อเน่อ ครับผม เจริญปอน นี่ปี้น้องฝาง เอา สายเหนือทดไปสายใต้ เจริญปอน นมัสการเจ้า จากหลังการแม่สาวเจ้า อำเภอแม่อาย แม่อาย แม่ปานีกะ เจ้า แม่จันโสมเจ้า แม่จันโสม หลังการแม่สาว แม่อายเนาะ เจ้า ไปอยู่ตางใดมา ไปตางใด ไปใดมา จะไปไหน จะไปตางใดวันนี้ วันนี้กะ ไปศพตุ๊เจ้า อ๋อ ตี้ไหน วัดเมืองหนองเนี่ย วัดเมืองหนอง อันตำบลแม่สาวเนี่ยเจ้า เปิ้นเสียได้ 2 วันละ อนุโมทนาสาธุเน่อ เจ้า ฟังอยู่เน่อเจ้า ตะกี้ อันเบอร์ต้านพระครูมาเอา ค้างไว้ เป๋นว่าโทรไป ต้านพระครูฮับ สุมานะเจ้า สุมาพานิชนะเจ้า พระครูอภิวัฒน์ฮับกะ อภิวัฒน์เจ้า ยินดีเน่อ เจ้า เจริญ นมัสการเจ้า เจริญปอน เจริญปอน ครับผม กราบไหว้สาต้านอาจ๋ารย์พระครู ว่าจะได้เน้นอะ พระอาวลักษณ์แม่นก่อ อ๋อ ครับผม ว่าจะได้วันนี้เน้นลักษณ์ อ๋อ ธรรมะได้ข้อคิดนักเนาะ ไปนกไส้เนี่ย ปอนกไส้ชนะจ๊างสาร นั่นแหละ นกไส้ชนะจ๊างสาร เพราะว่ามันอาศัยก๋า อาศัยกบ เนาะ เอาชนะจ๋นได้อะ แต่กั๋นเนาะ แต่ว่านกไส้ตั๋วตะอั้นมันจะไปชนะอย่างใดอะ เนี่ยมันก็มีเล่ห์ของมันเนาะ อนุโมทนาเน่อ เณรเน่อ ครับ เณรก็มีความเพียรตลอดเนาะ ครับผม บุญรักษาเน่อ ครับ วันนี้ก็เป๋นก๋ำลังใจ๋เน่อ เดินทางไปไหนก็สวัสดิภาพปลอดภัยนะครับ เช่นเดียวกั๋นเน่อ ครับผม ขอบคุณครับ ขอบคุณครับ เจริญปอน ไหว้สาเจ้า อยู่ตี้ พระครูเจ้า ว่าได้ แม่เพนแม่ก่อเนี่ย จ้า จ้า แม่นะเจ้า แม่เพนคนสู้ชีวิตเน่อ แม่เพนคนสู้ชีวิต ว่าจะได้วันนี้ ว่าชัดเจนดีเจ้า ชัดเจนดีเนาะ จ้า ธรรมะค่ะ เข้าใจ๋ดีเน่อ วันนี้ไปตางใด นี่ อยู่บ้านนะเจ้า อยู่บ้านเนาะ เยียะก๋านต๋ามบ้านเฮาเนาะ เจ้า อะไรมันยากนะ บุญรักษาเน่อ จ้า จ้า ว่า ยินดีละเน่อ เจ้า เจริญปอน แม่เพนคนสู้ชีวิต เจริญปอน เจริญปอน ครับ พระครู อยู่ตี้ไหน ป้อบุญมี ป้อบุญมี เมืองก๋าง โอ้ ป้อบุญมีฟังแต่เจ๊ามาแล้วกา เมืองก๋าง ปี้น้องเมืองก๋าง ครับ พ่อแม่อาจ๋ารย์บุญยงแล้วครับ บ่ไปตางใดกา ครับ อยู่บ้านสันไม้กวาด โอ้ ไม้กวาดมาสลัดเฮาเนี่ยเนาะ ครับ ไปส่งด้ามตะดอยบ่เดียว โอ้ 50-60 ท่าน โอ้ ดีละ ขายลูกเป็นน่ะ ลำ 50 ดีเดียว อนุโมทนาสาธุเน่อ ครับ เป๋นก๋ำลังใจ๋หื้อท่านเน่อ ยินดี ป้อบุญมี เมืองก๋าง เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อันนี้เรียกกั๋นเนี่ย แม่เหลียว ว่าจะได้เนี่ย เจ้า แม่ฟองอยู่เทิง ฟังต้องอีกเจ้าละ ฟังต้อง แค่อันครูวัฒนวิกรมละเจ้า วันนี้ไปตางใดแม่เหลียว วันนี้อยู่บ้านนี่แหละเจ้า อ๋อ โยมแม่ต่ายไปไหน แต่งงานท่านพระครู เออ โยมแม่ต่ายหายไป ขอบคุณโยมแม่ต่ายตี้มางานวันนั้นเน้อ บอกเปิ้นเน้อ เจ้า อยู่บ้านนี่แหละ เออ บ่หันแน่ ยังหลานไปหาท่านพระครู โอ้ เปิ้นมีหยังก่อ มีหลานเปี้ยน ลูกเปี้ยนอยู่เจียงฮาย แล้วเปิ้นมาอยู่ไทยซิกแล้วเจ้า เออ จ้ะ เปิ้นเลยสบายสบายแล้วเนาะ เจ้า ยินดีนะแม่เหลียวเน้อ เจ้า ยินดีเน้อ เจ้า จะไปสายเจ้า ท่านพระครู เจริญปอน โยมแม่เหลียว ข่วงเปา จอมทอง เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เดี๋ยวก่อนเน้อ อันนี้แม่จันติ๊บเนี่ย ใจ้แล้วเจ้า แม่จันติ๊บ เวียงเจียงใหม่ ตั้งแต่เจ๊ากดอย่างใดก็บ่ได้ กดอย่างใดก็บ่ได้ เออ เวียงเจียงใหม่ เขตกาลาม ว่าจะได้วันนี้ โอ้ ฟังแล้วก็ม่วนใจ๋วันนี้ จะได้ธรรมะเต็มอกเต็มใจ๋เลยเจ้า ก็ได้ฟังเตสน์ต่อไปเน้อ เจ้า ถ้าเปิ้นบ่ตัดนะ ถ้าเปิ้นตัดไปอาจจะตัดไป แต่งานไปอินอาจจะตัด ก็เปิ้นบ่ตัดบ่ฮู้นะ ลองฟังเน้อ เจ้า ยินดีเน้อ ขอให้ท่านเดินทางปลอดภัยนะเจ้า เออ ยินดีแม่จันติ๊บเน้อ ขอบคุณเจ้า เจริญปอน แม่จันติ๊บ เขตกาลาม เจริญปอน เอ้า จะได้จะเตสน์ธรรมแล้ว เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ โอ้ ฟังอยู่เน้อ แม่สุแก้ว เจ้า เมินแล้วบ่ได้โทรหานะ แน่นะกะเนาะ แม่สุ เจ้า เตี้ย กราบไหว้สาเน้อ เจริญปอนเน้อ เจ้า กราบไหว้สา ฟังอยู่เน้อ โอ้ กำลังใจ๋มาแล้ว อ่ะ เจริญปอน เจริญปอนหนึ่ง เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่ตี้ไหนอ้อ แม่แดง แม่แดงขอโต้ษนะเจ้า วันนี้วันนั้นบ่ได้ไปกฐินเนี่ยก็เพราะว่าโสภิตมันลกแก้งหอมอะเจ้า เออ บ่มีใผไปโตย เออ วันนั้นก็ไปโสภารามฮะวันนั้น เออ ไปใจ้โสภาราม วัดหนองปลาคา อ๋อ เจ้า มันฝนตกอะ เออ แม่แดงไปสักกำ อ๋อ ปีหน้าแม่หมอยค่อยไปเนาะ ได้เลยเน้อแม่แดงเน้อ เจ้า แต่กลับพ้อหาแม่แดงอะ เจ้า งานเลยก่อยไปนิดหน่อยอะ เจ้า ฝนตก แม่ก็ว่าจะไปเหมือนกั๋น แล้วฝนตกอะเจ้า แล้วมันเลยไปสักกำ ยินดีแม่แดงเน้อ เจ้า บุญรักษา กราบไหว้สาเจ้า บุญรักษาแม่แดงโสภาราม เจริญปอน เอ้า มาติ๊กๆ เอ้า เจริญปอน เจ้า ไหว้สาเจ้า เอ้า ว่าจะได้ เจ้าเนาะ ขอบคุณโทรหนักเนาะ เออ เจ้า เพราะเวลานาทีโอ้เนาะเจ้า เพราะว่า แม่น้อย แม่น้อย อันเดตะกี้ก็กิ๋นก้อนน้อยๆ เนาะเจ้าเนาะ บ้าเลย เสียดายเวลาตี้ผ่านเลยไป ป้อแม่ตังหลายเสียดายก่อเจ้า เพราะจะอั้นนาเอาอาหนุ่มเฒ่าลุกกั๋นเจ้าเจ้ามาฟังบรรยาย ฟังกั๋นไปเต๊อะ บ่ว่าตนใดเฮาฟังกั๋นไปเอาหนึ่งสงเจ้า เข้าใจ๋ธรรมดีสาวจี๋หนุ่มเหง้า เวลานั้นเล่ามันบ่รอใผ ฮู้แต่วันเกิด บ่ฮู้วันต๋าย บ่ฮู้วันใดจักเถิงเฮาเจ้า พระครูสมศักดิ์ บุญเตินคนเฒ่า หมั่นกิ๋นตังเจ้าและเจ้านายเฮย เจ้า ไหว้สาเจ้า เจริญปอนนะแม่น้อยเน้อ อ้าว ไหว้สาเจ้า บุญรักษาบ้านดอน ดอนเจริญปอน อ้าว จบ ต้านตังหลาย เอ้า จบต๋อนตี้แม่น้อยเน้อ อาตมาภาพก็จะกิ๋น ขอยั้งพักสัก 1 นาที ดื่มน้ำอุ่นสักหน่อยเน้อ ได้เตสน์ธรรมแล้วต้านตังหลายเนาะ เอา อาตมาภาพจะทวนสายก่อนเน้อ สายแรกนั้นก็แม่สายทอง ห้วยกาญ ป้าน้อยบุญปั๋น เมืองฝาง แม่จันสม อำเภอแม่อาย เณรรัก สันเหมือง แม่เพ็ญ เวียงหนองล่อง ต้าจ๊าง ป้อบุญมี เมืองก๋าง ใผใค่ได้สลากไปซื้อตี้เมืองก๋างนั่นแหละ แม่เหลียว ข่วงเปา จอมตอง แม่จันติ๊บ เกตการัน อำเภอเมืองเจียงใหม่ แม่สุแก้ว ศรีเตี้ย แล้วก็ แม่แดง หัวฝาย โสภาราม แม่วาง สุดท้ายก็แม่น้อยเอาปอนมาหื้อ เอากลอนมาหื้อ ก็แม่น้อยบ้านดอนเน้อ อนุโมทนาสาธุ เอาละ ศรัทธาญาติโยม ขอดื่มน้ำยั้งสัก 1 นาที